এক জাগাত এক বেটা অলা রোজা মাস চলি যায়, বাদে চলার কারণে বেটার চিড় লাগাইছইন, বেটা খালি দেখিয়ারলে মানষে কইন আইছইন, বুঝাইছইন? আর আইছইন কইয়ারলে বেটা আরো চলে, বুঝাইছইন? মানষে খালি দেখিয়া কইন, দেখিয়ারলে কইন বুলে, "ও আইছইন দেবু।" হেশো তাইন আইছইন কইলেও চলি যাইন, কানো যাইতা কও, উপায় নাই। তাইন রোজা মাস চলি যাইন বেশি, মাত কথা থুড়া উল্টা পাল্টা অইলে আগুন অই যায়। যার জন্য দয়া করি সারা খেয়াল করবা, কোরআন শরীফ শুদ্ধ করি পড়ার লাগি সুবর্ণ একটা সুযোগ দারুল কিরাত। যে যে এলাকাত যে সাইটে কোরআন শরীফ শুদ্ধ করি পড়ার লাগি দারুল কিরাত খুলা অইছে, কিরাতর ঘর, কোরআন শুদ্ধ করি পড়ার লাগি সুব্যবস্থা। আপনাদের ছেলে মেয়েরা স্কুলো পড়িতরা, বয়স 7 বছর, 8 বছর, 10 বছর, 12 বছর বালা, বেশি বড় অইছে না। আপনার মেয়েরে আপনে দারুল কিরাতো দেইন, ছেলে কিছু বড় অইগেলে দেখুয়া, স্কুলো যাউক্কা বা স্কুল থাকি আসিয়াও যাউক্কা, কোরআন খানতা শুদ্ধ করউক্কা। যদি কোরআন শরীফ যদি শুদ্ধ অয়, একদিন আপনার ছেলে এবং মেয়ে আপনার কথা ইয়াদ করবো, দোয়া করবো, "আরে আমার বাবায় জীবনে কি করছলা, ধমক দিয়া আমারে দারুল কিরাতো দিছলা, কোরআন খানতা শুদ্ধ করি পড়িতাম পারছি।" ইয়াদ করবইন না, না? আর ইখান কইতো পারে কুনুদিন, যদি দেইন না, খেয়াল করি পড়াইন না, একদিন কইবো, "আমার বাবায় রে বা আমারে পড়াইলা না।" কইবইন না, না কইন চাইন? "আমার বাবায় পড়ার সুযোগ দিছইন না, আমার মাইয়ে তো কিচ্ছু কওয়ার নাই, দুষিতাম পারতাম না।" বেশি বাপরে দুষইন। বাপ অকলে যদি খালি কামো কাজো লাগাই দেইন, এরলাগি দুষিলাইতো পারে আওলাদে। দুষিতো না, আপনার ছেলেরে আপনে আপ্রাণ চেষ্টা করতা পড়াইবার লাগি। কোরআন শরীফ শুদ্ধ অইতো, ইটা আমরার কোরআন গলত অইতো না, গলত করি নমাজ পড়িবার, নমাজ মূল, এবাদতর মূল। এর জন্য নমাজ নষ্ট করলে আপনার জীবন বরবাদ, আখেরাতর জিন্দেগি অন্ধকার অইযিবো গিয়া। যার জন্য সারায় দয়া করি কোরআন শুদ্ধ করউক্কা, পারলে ইমাম সাব একটা সূরা মশ দেখুয়া আপনে, আমরা বেজার নায়। আর ছাত্ররারে দারুল কিরাতো দেখুয়া, কোরআন শরীফ শুদ্ধ করাউক্কা। আর কোরআন শরীফ একটা তিলাওয়াত জারি করইন, কোরআন শরীফটা তিলাওয়াত জারি করউক্কা, ঘরে ঘরে কোরআন শরীফ তিলাওয়াতটা জারি রাখউক্কা। রমজান মাসর মধ্যে তিলাওয়াত বেশি করিয়া করইন। দেখউক্কা, অইন্য রমজান ব্যতীত মাসো তিলাওয়াত করলে এক হরফে 10 নেকি, আর রমজান মাসর মধ্যে কোরআন শরীফ তিলাওয়াত করলে একে 70 নেকি আল্লাহ পাক রব্বুল আলামিনে দান করইন। সুবহানাল্লাহ। 70 জিরাআন আনছইন, 70 নেকি। বাপরে, বুঝাইতরা নি? আলিফ লাম মিম তিন হরফ, তিন 70 কত? 210। 210 অইগেছে গি, বুঝ পাইতরা নি? কত সওয়াব, কত সওয়াব রমজান মাস। এর জন্য বিশেষ করিয়া আল্লাহ পাক রব্বুল আলামিনে আবার জানাইন, "হুদাল লিন্নাসি ওয়া বাইয়িনাতিম মিনাল হুদা ওয়াল ফুরকান।" সেই কোরআন শরীফ আমি হিদায়তর জন্য সৃষ্টি করছি বুলে কার লাগি? বুলে ইনসান জাতির হেদায়তর জন্য আমি সেই নিয়ামত স্বরূপ তাদেররে ফুরকান আমি দান করলাম। ই জাগাত ফুরকান কেনে আইলো? তফসিরো লেখছইন, কোরআনের অপর নাম রাখছইন বুলে ফুরকান। আর ফুরকান দি আরেক নাম মানে অর্থ লইছইন বুলে নিয়ামত দান করলাম। তোমাদের জন্য আরেকটি সুসংবাদ কিতাব দান করলাম রে বন্দা। অখানর বায় তুমি তাইন চাও, অখানর দিকে ফলো করো, তোমার জীবনে তুমি হেদায়েত অইবায়, গুনার কাছ থাকি বাঁচিবায়। কিবা তো গুনা করিলাইছো, কোরআন বায় তুমি তাইন চাও, কোরআনর হুকুম মাফিক চলো, তোমার জীবনটা ধন্য অইবো, সুন্দর অইবো। অউ অইছে হুদাল লিন্নাস। আল্লাহর বন্দেগানের জন্য বিশেষ করিয়া আবার আল্লাহ পাক রব্বুল আলামিনে ঘোষণা করইন, "ওয়ামান কানা মারিদান আও আলা সাফারিন ফাইদ্দাতুম মিন আইয়ামিন উখার।" ওয়ামান কানা মারিদান, তুমি বেমার পড়ি গেছো রমজান মাসর মধ্যে, রমজানো বেমার পড়ছো, কুন ধরনর বেমার? এমন বেমার পড়ছো বেশি বমি কররায়, তুমি রোজার ভাঙ্গিলাও, অধিক আপনার ডিসেন্ট্রি অইগেছে গিয়া, শরীর ড্রাই অইগেছে গিয়া, রোজা ভাঙ্গিলাও, শরীর কমজোর অইগেছে, মাথায় ঘুরার, এখন যুদি কুনু জিনিস খাও না, তুমি হয়তো মরার সম্মুখীন অইযিবায়। তুমি রোজাটারে ভাঙ্গিলাও, এহেন অবস্থায় তুমি যুদি 2 দিন 3 দিন এইভাবে কমজোর থাকো, বেশি দুর্বল অইযাও, বেশি মাজুর, তাহলে তুমি যতদিন বেমার থাকবায় মারাত্মকভাবে, অতদিন তুমি রোজাটারে খাইলাও, তুমার লাগি কনসিডার আছে। ওমান কানা মারিদানর ব্যাখ্যাত আনছইন, মহিলাদের বেমার যতদিন থাকবো, 3 দিন, 5 দিন, 7 দিন বা 10 দিন, অতদিন মহিলা অকলে রোজাগুলা খাইতা, এমত অবস্থায় রোজা রাখতা না, তবে কেউরর সামনে কিন্তু রোজা খাওয়া দেখাইতা না। আবার ওমান কানা মারিদান, তার ব্যাখ্যাত আনছইন, বয়স্ক কুনু মানুষ যুদিও একবারে অন্তিম সময় গেছে গিয়া, মৃত্যুর সম্মুখীন, বিছনাত আটকি গেছইন, পুরাপুরি হুশ নাই, পুরাপুরি জ্ঞান নাই, ই মানষে রোজা রাখলে একবারে কমজোর অইযায়, জবান টান দিলাইয়া যায় গিয়া, একবারে বিছনাত অচেতন, কিবা তো এমন সুগার রুগী আছইন যে সুগার বাড়তে বাড়তে অলা অইছে, দিনো যুদি খাইন না, পানিও খাইন না, মেডিসিন খাইন না, কুনু খানি খাইন না, তান সুগার একবারে নীল অইযায় গিয়া, কম বয়স, একবারে কমজুরি আল্লার কুনু বন্দা, এই বন্দা অকলর লাগি আর মানে কি নাই বুলে, রোজার হুকুম নাই। তাইন তাইন আর ছাড়ি দেউক্কা, যারা একবারে বয়স্ক অইগেছইন গিয়া। আর হেরা অইলো গিয়া ওমান কানা মারিদান, জোয়ানর মাত। জোয়ানে যুদি কইন, "আমারও তো কিছু সুগার ডাই অইযায়, আমি আর খাইলাই 15টা, আল্লার হাওলা।" জি না, আপনে বদলা রাখা লাগবো, বাদে আর বাদ। আপনে ইলা অইলে অইতো নায়। ওমান কানা মারিদান, এইভাবে যুদি বেমার যুদি অয়, এখন দেখউক্কা বেমার অইগেছে গিয়া, বেমার অওয়ার লগে লগে রমজান মাসো এমন একটা রোগ অইছে, ডাক্তারে কইছে দিনো ইঞ্জেকশন দিতেউ লাগবো, দেইন, জায়েজ আছে। বেমারর ইঞ্জেকশন, বেদনার, কুনু রোগর সেলাইন যুদি অলা রোগের থাকে, তাহলে ইটা আপনে দেখবা কুনু অসুবিধা নাই। কিন্তু কুনু ভিটামিন সেলাইন যেটায় আপনার ক্ষুধার্ত নিবারণ অইযায়, কুনু যুদি আপনে যুদি অলা দেইন একটা ইঞ্জেকশন যেটা ক্ষুধা নিবারণ অইযায়, ইটা আপনে ইঞ্জেকশন দিতে পারতায় নায়, মুখেদি কুনু জিনিস খাইতে পারতায় নায়, বুলে আনা পানিয়ে গিলিলাইমু, অইতো নায়। মুখেদি খানি না, ইলা যুদি খানি দিতে তো বিড়ি খাওয়া গেলো না, খালি দুমা খালি, খাইয়ার না তো, খালি বারর, অলা মুখেদি খানি না, নিষেধ। এমনে রক্ত ঢুকাইতা, সেলাইন, ইঞ্জেকশন পারবা। তে আমরার দেশো কিছু মানুষ আছইন, এত ডাট রোজাদার আরে, মানে মরি যাইবা কিচ্ছু, মানে ইঞ্জেকশন মারইন না, বেমারর ইঞ্জেকশন মারইন না, ইলা আছইন না নেকগুরু, বেতালা। হি যারতায় পারো যুদি ঠিক আছে, বালা, যারতায় পারো তো অসুবিধা না, কিন্তু এখতিয়ার আছে আপনে ইঞ্জেকশন মারতে পারো বেমারর। রোগর মারাত্মক যুদি কিচ্ছু অয়, ডাক্তারে কইয়া দিছে, অউ টাইমে, অউ টাইমে, ডাক্তারর কথা মানতা না নি আপনে? মানা লাগবো, মানলে মরি যিবা। যুদি খালি আল্লার উপরে তাওয়াক্কুল করইন, তাওয়াক্কুল ঠিক আছে আল্লার উপরে, কিছু ডাক্তাররেও মানা লাগবো, ডাক্তার আপনার ওসিলা, ডাক্তার আপনার ওসিলা। ভাই, মুসলমানের জন্য বিশেষ করিয়া খেয়াল করউক্কা, সারাই লক্ষ্য করইন। এরলাগি বিশেষ করি ওমান কানা মারিদান আও আলা সাফারিন, সফরর হালতো যুদি কুনু সাহরি খাইবার ব্যবস্থা নাই, সফরর হালতো আপনার কুনু জিনিস নাই, ইফতার করতে পারডায় না, বড় কষ্ট। এই সফরর হালতো আল্লার কুনু বন্দা কুনু ব্যবস্থা নাই, তাইন রোজা খাইতে পারবা। ফাইদ্দাতুম মিন আইয়ামিন উখার, এর অবস্থায় যতদিন রোজা খাইছলায় বেমারর কারণে, সফরর কারণে, মহিলাদের বেমারর কারণে, তুমি তান রোজাগুলারে শাওয়াল চান্দো ধরিলাও। রোজার পরেও, রমজানর পরেও যে চান্দ আইবো শাওয়াল চান্দ, শাওয়ালো বিশেষ কারণে পারছো না, এরপর জিলকায়দাত রাখিলে ইটা দেরি করতায় না, যুদি কইন না, ইটা আরো যাউক কয়দিন। ফরজ রোজা আপনার গলাত রইবো, রোজা ইগুন আপনে আদায় করলে ইটা দেরি করতা না। বা যুদি কইন বুলে না, আরো তো দেরি অউক, পারছো না এক মাস, আনাইলে কিছু বাট্টি দিনও আগন মাস, অলা না। যুদি কইন বুলে বাট্টি দিন আগ বা লাম্বা দিনও পারতাম নায়, দেরি করবা না, হায়াত মউত কওয়া যায় না, ফরজ রোজা গলাত লাগাইল রইবো। এর জন্য আল্লার বন্দেগান, রমজান মাসর মধ্যে কয়েকটা জিনিস খেয়াল করবা, লক্ষ্য করবা। রমজান মাসো অধিক শরীলর মধ্যে তেল মালিশ করবা না, আরাম একবার বেশি দিতা না। রমজান মাস বেশিরভাগ পানিত গিয়া ডুবাইবা না, বুলে তৃষ্ণা লাগছে যাই, সাঁতার কাটিয়া আইমু, শরীলর তৃষ্ণা মিটি যাইবো, গলা ভিজি যাইবো। ইলা নিয়তে যুদি গিয়া সাঁতার কাটইন, শরীলো বেশি পানি ঢুকাই দেইন, তাহলে আপনার রোজা টুটি যায়। বেশি তেল মালিশ করলে জরুরতান যতটুক আছে মাখউক্কা, অধিক শরীলো আপনে তেল পানি লাগাইবা না, রোজা টুটি যাইবো গিয়া। রমজান মাসর মধ্যে দয়া করিয়া গালিগালাজ করবা না, মুখরে কন্ট্রোল করবা, রোজা টুটি যাইবো গিয়া। আছে না নি একগুরে কমিন দিব হন হেরে হেরে, গুছা করি না নি? ইলা না, খারাপ ভাষা না। রোজা মাস বেশ গরম অইতা না, বুঝাইছেন? রোজাদার অবস্থা গরম অইতা না। আল্লার ওয়াস্তে কিছু মানুষ আছইন রোজা মাস কিছু খুব গরম থাকইন, অলা না নি? বেশি গরম থাকইন, ঘরর স্ত্রী অকলরেও মারইন, মানে পরিবারর বেটিন্তরে মারইন, মারইন নি না না? রমজান মাস যেছা মাতিলে আগুন অইযাইন, বাজারো গেলেও চলি যাইন, ই একগুরু আছইন। কেউ কিচ্ছু মাতিলেও চলি যাইন, থুড়া উল্টা পাল্টা অইলে দেখবা আগুন অইযাইন। ইলা যুদি বেতালা আপনার যুদি টেম্পার বেশি গরম অইযায়, বেশি গুসা উঠি যায়, আপনে কন্ট্রোলে আউক্কা, রমজান মাস বাড়িত থাকইন জানি, বারা যাইন না জানি, দুই একদিন চলিলে মানষে দেখলেউ কইবা, "হউ হউ বেটা আইছইন", কইবা না না? এক জাগাত এক বেটা অলা রোজা মাস চলি যায়, বাদে চলার কারণে বেটার চিড় লাগাইছইন, বেটা খালি দেখিয়ারলে মানষে কইন আইছইন, বুঝাইছইন। আর আইছইন কইয়ারলে বেটা আরো চলে, বুঝাইছইন। মানষে খালি দেখিয়া কইন, দেখিয়ারলে কইন বুলে, "হউ আইছইন দেবু।" হেশো তাইন আইছইন কইলেও চলি যাইন, কানো যাইতা কও, উপায় নাই। তাইন রোজা মাস চলি যাইন বেশি, মাত কথা থুড়া উল্টা পাল্টা অইলে আগুন অইযায়। এরলাগি ইলা না, রোজা মাস অধিক গরম অইতা না। রোজা ইগুন কার লাগি আমরা রাখিয়ার কইন চাইন? আল্লার লাগি নানি, আল্লা রাজি করার উদ্দেশ্যে। হাদিসে কুদসির এবারত, "الصوم لي وأنا أجزي به।" আল্লার জাতে কইতরা, রোজা আমার জন্য, আর রোজার জাযা আমি আল্লা নিজে। আমি আল্লার জাতে রোজার বদলা কি দিমু, রোজার পুরস্কার কি দিমু রে বন্দা, আমি আল্লার জাতে খুব ভালা জানি। এর জন্য তুমিতাইন রোজাগুলারে সঠিকভাবে, সঠিক নিয়মে তুমিতাইন রাখো। এই যেন রোজাগুলা আমরার উপরে ফরজ, রমজান মাসর রোজা রাখতে সময় কিছু নিয়ম, সঠিকভাবে নিয়ম কানুন কায়দা মানিয়া রোজা রাখমু, নতুবা বেহুদা রোজা ফায়দা পাইতাম নায়। খালি যুদি কইন বুলে রোজা না রাখলে মহল্লার মানষে খারাপ পাইবা, কুটুম গেছে খারাপ পাইবা, ইতা নিয়ত আনিয়া মানুষ ডরাইয়া রোজা রাখলে কুনু ফায়দা নাই, ফায়দা পাইতা না আপনে। মানুষ ডরাইয়া না, রোজা একমাত্র আল্লা রাজি করার উদ্দেশ্যে, আল্লা ডরাইয়া যুদি কেউ রোজা অগুন রাখে, আমরা বেশিরভাগ মানষে আল্লা ডরাইয়া রোজা রাখি, রাখি না, না কইন চাইন? বেশিরভাগ। কেনে? মানুষ ডরাইয়া অইলে তো কিছু গিয়া বনো গিয়া খাওয়া যাইবো, খাওয়া যাইবো না নি কইন চাইন? 2019 বা 20-র ঘটনা কইয়ার, 19-ও মনে হয়। 2019-ও এক জাগাত এক ঘটনা অইছে, এক জাগাত, নাম আমি কইয়ার না। বেটা দেখা যায় পাওয়ার টেইলার দিয়া রোজ দেখা যায় 11-12 কিয়ার জমিন চইলায়। কইতা কইন চাইন, রোজা মাস ক্ষমতা আছে নি? ফেকর মাঝে পাওয়ার টেইলার করে 11-12 কিয়ার, ইতা হকলর দ্বারা সম্ভব অইতো নায়। বেটা চয়। মানষে কইলা রে, এ তো খালি রোজা মাস অত আল চয় আস্তা দিন। ইগু যারে কিলা, ইগু ব্যাপার কিতা? কিছু সিআইডি লাগাইছো, সিআইডি লাগাইয়া দেখইন, অনো ছোট বাজার এখান আছে, ছোট মোটো দোকান কয়খান আরে। অন তকি ফরতেআতো যাইতে সময় ওটা 25 টেকি স্লাইস এগু লইলায় বড়, বুঝাইছো নি? আর কলা লইলায় মোটামুটি এক কান্দা, আর পানি তো তার আছে। আর হেউ 11টা 12টার সময় হউ যায়গি টিলার পেটো বনো। আর গিয়াও তো তার স্লাইস আর কলা খাইলো, আর তার কুনু অসুবিধা আছে নি কইন চাইন? 11 কিয়ার, 12 কিয়ার না 15 কিয়ার পারবো। ই যে স্লাইস খায় যে গু, ইগু বুধবাইতরায়। আর কলা এক কান্দা, ও তার হে পড়তি, হেশে ধরা পড়ছে, বাগানি মানষে ধরিয়া দিছে। বাগানর মানষে কইন, "হায় রে, তোদের মানষে তো খায় রে, দেখছি রে।" বুঝাইছো নি? হেশে মানুষ কল লইছইন, লইয়া তো ধরিলিছইন, 27 রোজাত বিচার অইছে বাদে। 27 রমজানো বিচার অইছে, হে স্বীকার আইছে বাদে কইছে, "আমি তো ওলা ওলা, ইটা ভুল করিলিছি।" একদিন, হে খালি কইছে একদিন, বুঝাইছো নি? আর হে কতদিন খাইছে বুধবাইতরায় নি। ইগে মানুষ ডরাইয়া রোজা রাখের না নি? আসলে হে তো সেহরি আবার খায়, সেহরি পুরা খায়। ইবাজু ঠিক আছে, ফত্তাবালা খুব ডাট খানি খায়, দেখবা বড় রৌ মাছও লটকাইয়া নের, বালা বালা খানি, আমুল তাজাও নের, বিরঞ্জিও খার, হিবাজু ঠিক আছে, ফিটনেস, হিবাজু ঠিক আছে, বুঝাইছো নি? হিবাজু ঠিক আছে, ইফতারও করে, খুব শানদার হিসাবে তরমুজ, জিলাপি আনিয়া, কিন্তু মাঝখানো স্লাইস আর কলা মারি দিয়ে, বুঝাইছো নি?